안녕하세요. 캐슬TV의 철입니다. 자, 본 방송은 지루하지 않고 재밌는 방송을 위하여 1.2배속 빠르기와 약간의 예능감을 더한 영상입니다. 영상 도중 부적절한 내용이 있을 수도 있습니다. 네, 실제 아가들 관리하고는 다르니 양해 부탁드립니다. 감사합니다. 얘들아, 안녕. 오빠, 독해철이야. 야, 내가 개그맨이냐? 어? 뭐 자꾸 카톡 와서 방송 언제 하냐느니 방송 올리려느니 오빠 개그맨이냐고, 오빠 일 안 하냐고. 어? 사백이 보이죠? 우리 사백이? 어이구 사백아, 오고. 자, 사백이 보이지? 오빠 몸에 있는 사백이 보여 안 보여? 보이지? 사백아, 이게 너야. 알았지? 뽀뽀해 사백이끼리. 어? 사백아 닮았지 얘들아? 완전 닮았지? 사백아 조용히 해 좀. 어? 입에 재갈을 물린다 아니 패버린다. 어? 퍽퍽퍽퍽. 사백이 하도 움직여서 오빠가 저 우주 바깥으로 오빠가 그 블랙홀에 빠뜨렸어 지금. 야, 오빠가 개그맨 같아? 어? 뭐 자꾸 방송을 안 올리냐느니 내가 뭐 씨 1박 2일이야? 무도야? 어? 뭐 개그 꽁트해? 어? 야 아가들, 자 초딩 중딩 고딩 잘 들어라. 어? 자 엄마 아빠한테 그렇게 잘해. 어? 특히 너 찔리는 애 하나 있을 거야. 어? 아침부터 저녁까지 카톡해서 뭐 심장이 멎을 것 같았느니 오빠 사랑해요 하지 마라 초딩. 어? 징그러워 죽겠어. 어? 너 하지마 초딩. 너 누군지 알지? 어? 그리고 남자 너 아이디 김영민. 내가 너 아이디 불렀다. 김영민이야 김영준이야. 너 씨 형이 어제 전화했지? 하지마. 오늘도 했다 오늘도다. 너 아침부터 저녁까지 내가 독해철이 뭐하나 이렇게 감시하고. 어? 동영상 왜 안 올리냐고. 내가 뭐 야 내가 너의 코미디언이니? 어? 형이 너 때문에 씨 인생 살아야 돼? 어? 그치 사백아? 어? 욕 좀 해. 초딩이 날 괴롭혀 중딩하고. 어? 오빠 오빠 연예인 아니야. 얘는 독해신 알겠는데 과분한 사랑이야. 과분한 사랑. 어? 오빠 선글라스 개간지지? 자 개간지 이런 표현 쓰면 안 돼. 걸간지 오케이지? 봐 오빠 이거 보여? 스크래치 잘못 냈어. 삐뚤어진 거 보이지? 어? 이걸 개불상이라고 그런 거야. 개불상. 자 우리 싸배기 내 몸 안에 싸배기가 있어. 야 팔 좀 걷어주세요 매니저님. 좀 더 쫙 올려주세요. 그래? 그렇지 싸배가 뽀뽀 사백이 여기 사백이가 뽀뽀. 자 닮았어 안 닮았어? 사백이랑 완전 똑같이 닮았어. 어? 우리 사백이 뽀뽀하잖아. 이봐 지 얼굴인지 알고. 아이고 우리 사백이 이 스카프 뭐야? 이거 스카프가 아니라 이거 뭐야? 이거 목줄도 아니고 개줄도 아니고 이거 뭔지 알아? 사백아 싸댕이 맞으려고. 사백이 일로 와봐. 사백아 앞에 자 엑선 나 어? 물어버릴 거야 진짜. 집중 어? 그렇게 집중을 못하니까 싸베가 싸대기를 맞는 거야 형한테. 자 얘들아 오빠 몸에 싸베기 있어 그치? 오빠가 오늘 몸이 조금 많이 나아져서 오빠 노래 한 곡 해도 될까? 나 노래하면 니네한테 맞는 거 아니야? 때리는 거 아니야? 그래도 할 거야. 왜? 오빠는 독해철이니까. 잠깐만 머리 아 짜증. 싸베기 저리가 이제. 아 머리 어씨 이거 오빠가 오늘 세팅 많았는데 이 새끼들이 이 새끼들 따로 놀아. 이건 나미털 같아. 나미털. 아 이 개털도 아니고. 아 이러면 안 되는데. 간지인데 간지로 가야 되는데 그치? 자 오빠랑 싸백이랑 자 마지막으로 자 몸에 싸백이 새기며 오빠가 서비스로 노래 한 곡 불러줄게. 자 오늘은 장난 안 하고 진짜로 자신 있게 한번 불러볼게. 얘들아 오빠 보여? 이게 어떤 관점인지 알아? 내가? 야 너네들 때문에 손님이 없잖아. 오빠가 지금 가게에 지금 누워있어. 야 몰라 씨 뻗었어 오빠 대짜로 지금 손님. 야 독해 망한다. 손님 안 보내주냐? 어? 강아지 분양이 안 돼. 얘들아 이봐 봐봐 다 놀고 있는 거 봐. 봐 보이지? 오빠 다리 연락인지 되게 길어. 키가 190 좀 넘어. 진짜로? 실제로 봤어? 190이 넘어. 2m 장신. 사백아 조용할래? 사백아 조용해. 우리 사백이 사백아 니네 독해 망하게 만들면 형 오빠 계속 누워있는다. 가게 대자로 뻗어있어 지금 보여? 어? 자 망했어 이봐. 어? 자 보이지? 오빠 누워있는 거 보여? 나 안 일어날 거야. 손님 올 때까지 안 일어난다. 어? 안 일어나. 뭐 안경 벗으라고? 사베라? 알았어 안경 벗었다. 자 오빠 눈 존나 커 이봐. 사베기 왜? 싸대기 맞는다. 싸대기 어? 사베 왜? 사베가 손님 없는데 어떡하라고. 어? 사베 왜? 사베 왜? 뽀뽀 사베가 뽀뽀 아 들어와 이제 그만해. 아이씨 오빠 CC 크림 발랐다니까. 너 CC 빨아먹으면 안 된다니까. 야 CC 더 이상 빨아먹으면 안 돼. 알았지? 사베가 오빠 노래 한 곡 불러야지. 노래 한 곡 무슨 노래 부를까? 어? 사베가 저거 부를까? 날아라 싸베기? 어때?
써베이 오늘 날개 달아줄까 오빠가? 어? 아니 오빠가 아니라 형이지. 아유. 그만해 떠들고 짓고 그만 자 얘랑 뽀뽀해. 자 오유 서백이 얘들아 오빠 누워있다 보이지? 어? 대자로 누워있다. 손님 없다 어떡할 거야. 망했어 어떡해. 이벤트 끝이야. 이벤트 없어. 어? 야 뭐 돈이 있어야 이벤트를 하지? 어? 맞잖아. 망했어. 에이 망했다. 야 오빠가 이거 옷에다가 십자가를 잘 그렸지? 어 오빠 역시 재능이 있어 재능이. 자 어느 에이전센터 사장님이 가게에 누워있는 사람이냐 이거 오빠 베개. 어 몰라 씨 맨맥스야. 어차피 희망 없는 세상 미친놈만 살아납니다. 그치? 써베가 그래 안 그래? 오구 우리 써베기 자 노래 부르러 가자 이제. 이거 뭔지 아냐? 자 이거 뭔지 알아? 이거 아냐? 잡아 이거 부황물인데 오빠가 요즘에 말을 너무 많이 해서 부황을 떠야 될 것 같아. 뭐야? 진짜 아프다. 야 이거 왜 안 떨어지냐? 진짜 안 떨어져. 그 장난 아니야. 이거 야 진짜 안 떨어져 진짜. 어? 야 장난 그만하고 노래 한곡 부를게 사백이랑. 우리 사백이 뭐야? 오빠가 우리 사백이 머리도 못 봤다. 이게 뭐냐고? 내 주머니인데 이게 하도 움직여서 엄마 묶어놨어. 내가 아주 작을 때 나보다 더 작던 내 친구 내 두 손 위에서 노래를 부르면 작은 방을 가득 채웠지. 품에 안으면 따뜻한 그 느낌 작은 심장이 두근두근 느껴졌었어. 안녕하세요. 우리 함께한 날은 그리 길게 가지 못했지. 어느 밤 얄리는 많이 아파 힘없이 누워만 있었지. 슬픈 눈으로 날 캐치하더니 새벽 무렵엔 차디차게 쉬고 있었네. 굿바이 사백. 이젠 아픔 없는 곳에서 하늘을 알고 있을까. 굿바이 얄리. 너의 조그만 무덤가엔 올해도 꽃은 피는지. 희미하게 할 수 있었지. 나 역시 세상에 머무르는 건 영원할 수 없다는 것을 설명할 말은 알 순 없었지만 어린 나에게 죽음을 가르쳐 주었네. 굿바이 얄리. 이젠 아픔 없는 곳에서 하늘을 알고 있을까. 굿바이 얄리. 너의 조그만 무덤가엔 올해도 꽃은 피는지. 위해서 내가 노래를 불러줬어. 사백아 인사해. 안녕하세요. 너 기분 안 좋아? 형이 노래를 불러주는데 뽀뽀 야 일단은 거야 지금 뽀뽀 싫다 이거야? 아 사백이가 떠나보낸다니까 아는 것 같아. 원래 뽀뽀를 오빠한테 잘하거든. 근데 뽀뽀를 안 해. 볼래? 사백아 뽀뽀 사백이 삐졌다. 사백이 삐졌네. 사백이 가기 싫은가 보다. 뽀뽀 사백아 거봐 싫대잖아. 아니 뽀뽀 사백 뽀뽀 삐졌지. 이거 봐 사백이 다 알아듣는다니까. 뭐야 이거 뭔 소리야.
이게 뭐야? 이게 뭔 소리야? 빵빵. 야, 모르겠다. 뭐 이상한 소리가 나왔다. 아, 이 노래 못, 이상해. 엄마 이 노래 모르는데? 그대에게 내 노래 모르는데? 나 지금 막 지 맘대로 노래가 나왔어. 그대에게, 아, 뭐야, 이거? 야, 이건 아니다. 협애가 뽀뽀. 400 이봐. 뽀뽀 안 하잖아. 뽀뽀. 협애가. 협애가 뽀뽀. 협애가 뽀뽀. 협애 진짜 삐졌지? 협애 눈 봐봐. 삐진 게 역력하다. 이봐. 협애 뽀뽀. 뽀뽀. 이거 봐. 어제까지 잘하다. 진짜 안 하는 거 봐. 진짜 안 하네. 거짓말 아니고. 뽀뽀. 뽀뽀. 강제로 한번 해볼까, 그럼? 강제 뽀뽀. 뽀뽀. 이봐. 뽀뽀. 이봐. 뽀뽀. 너무하는 거 아니냐, 진짜? 협애 뽀뽀. 에이, 그래, 사배가. 미안하다. 근데 보낼 수밖에 없어, 사배가. 그렇다 고개 딱 숙이고 딴 데 보고 있는 거 봐. 사배가 사랑하는 거 알지, 형이? 근데 보낼 수밖에 없잖아, 사배가. 그치? 사배가 앞에 봐. 아, 진짜 삐졌잖아. 사배가. 너무한다, 진짜. 사배가. 사배 흥하는 거 보이지? 쳐다도 안 본다, 오빠를. 뽀뽀. 아이고, 뽀뽀. 행복한 기억만을 잊지 않을게. 언제나 나의 곁에.